السلام عليكم ورحمة الله. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله، نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا محمدا عبده ورسوله. اللهم صل وسلم وبارك عليه وعلى آله وأصحابه وأتباعه وعلى كل من اهتدى بهديه واستن بسنته إلى يوم الدين. أما بعد، فيا أيها المسلمون، أوصيكم ونفسي بتقوى الله عز وجل. قال الله تعالى: واعلموا أن الله مع المتقين. އެންމެހާ ރިވެތި ސަނާޔާއި ޙަމްދު ލިބިވޮޑިގެން ވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ އަށް. އަޅަމެން އެކަލާނގެއަށް ޙަމްދު ކުރަން، އަޅަމެންގެ ފާފަ ފުއްސެވުމަށާ ކަންކަމުގާ އެހީތެރިކަމާ ވާތްގެން އެދި ދަންނަވަނީ އެކަލާނގެ ޙަޟްރަތުން. އަދި އަޅަމެން ވަކީލު ކުރަނީ ވެސް އެކަލާނގެއަށް. ހަމަކަށަވަރުން މާތް ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާކަމަށާ ރަސޫލާކަމަށް އަޅު ހެކިވަން. އަޅަމެންގެ ރަސްކަލާކޮ، އެކަލޭގެފާނާ، އެކަލޭގެފާނުގެ އިތުރު އާލުންނަށާ މިތުރު ޞަޙާބީންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އަދި ޤިޔާމަތަށް ދާންދެން އެބޭކަލުންނަށް ތަބާވީހާ ބަޔަކު މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގާ ޝާމިލް ކުރައްވާނދޭވެ. އާމީން. މުސްލިމް އަޚުންނޭވެ! މާތް ﷲ އަށް ތަޤްވާވެރިވުމަށް އަހުރެންގެ އަމިއްލަ ނަފްސަށާއި ތިޔަ އެންމެ ތަކުންނަށް ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތްކުރަން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގާވޭ، އަދި ހަމަ ކަށަވަރުން ﷲ ވޮޑިގެން ވަނީ ތަޤްވާވެރިންނާ އެކުގާކަން ތިޔަބައިމީހުން ދަންނާށެވެ. މުސްލިމް އަޚުންނޭވެ! މާތް ﷲގެ ޙަޟްރަތުގާ އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ މައްސަރުތަކަކީ ޙުރުމަތްތެރިވެގެންވާ މައްސަރުތައް. އެއީ ރަޖަބު މަހާއި، ޛުލްޤަޢްދާ މަހާއި، ޛުލްޙިއްޖާ މަހާއި އަދި މުޙައްރަމު މަސް. އޭގެ ތެރެއިން ވެސް އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ މައްސަރަކީ ޙައްޖު މަސް. ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހަކީ އެ މަހުގެ އެންމެ މާތް ދުވަސްތައް. ދުނިޔެއަށް އަންނަ އެންމެ މާތް ދުވަސްތަކަކީ ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަސް. މިކަން ބަޔާން ކުރައްވާ މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، وَالْفَجْرِ وَلَيَالٍ عَشْرٍ. މާނަ، ފަތިސް ގަންދެއްވަމެ، އަދި 10 ރޭ ގަންދެއްވަމެ. ޢަބްދުﷲ ބުން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވެފައިވަނީ، މި އާޔަތުގައިވާ 10 ރޭގެ މުރާދަކީ ޙައްޖު މަހުގެ ފުރަތަމަ 10 ރޭ. މި 10 ދުވަހު މާތްކަން ބަޔާން ކުރައްވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ، ما من أيام أفضل عند الله من أيام عشر ذي الحجة. މާނައީ، ﷲގެ ޙަޟްރަތުގަ ޛުލްޙިއްޖާ މަހުގެ ފުރަތަމަ 10 ދުވަހަށްވުރެ މާތްކަން ބޮޑުވެގެންވާ އެހެން އެއްވެސް ދުވަސްތަކެއް ނުވޭ. މުސްލިމް އަޚުންނޭވެ! އަހަރެމެންގެ ކުރު މި ޙަޔާތުގަ ހެޔޮކަމުގެ މާތް މޫސުންތައް ގިނަގުނަ ދަރުމަޔާއި ޘަވާބު ލިބޭނޭ ގޮތަށް ތަކުރާރު ކުރެވޭ ގޮތެއްގަ މާތް ﷲ ލައްވާފައިވުމީ، އެކަލާނގެ އޯގާވަންތަކަމާ ރަޙްމަތްވަންތަކަމުގެ ބޮޑުކަން ހާމަވާ ކަމެއް. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހަނދާންތައް ފިލާ ނުދަނީސް، އަހަރެމެންނާ ކުރިމަތިވަމުން މި އަންނަނީ ދުނިޔެއަށް އަންނާނޭ އެންމެ މާތް ދުވަސްތައް. ހެޔޮ ޢަމަލު ކުރުމަށް މާތް ﷲ އެންމެ ލޯބިވޮޑިގަންނަވާ ދުވަސްތައް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، ما من أيام العمل الصالح فيها أحب إلى الله من هذه الأيام، يعني أيام العشر. قالوا: يا رسول الله، ولا الجهاد في سبيل الله؟ قال: ولا الجهاد في سبيل الله إلا رجل خرج بنفسه وماله فلم يرجع من ذلك بشيء. މާނައީ، މިދިޔަ މި 10 ދުވަހަށްވުރެ ﷲގެ ޙަޟްރަތުގަ ޞާލިޙު ޢަމަލު ކުރުމަށް ލޮބުވެތިކަން ބޮޑުވެގެންވާ ދުވަސްތަކެއް ނުވޭ. އަޞްޙާބު ބޭކަލުން ދެންނެވި، ﷲގެ ރަސޫލާއޭ، ﷲގެ މަގުގަ ޖިހާދު ކުރުމަށްވުރެ ވެސް ބޮޑަށްތޯއޭ؟ އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، މާތް ﷲގެ މަގުގަ ޖިހާދު ކުރުމަށްވުރެ ވެސް މެ. ޖިހާދު ކުރުމަށްޓަކާ އޭނާގެ ނަފްސާއި މުދާ ހިފައިގެން ނުކުމެ، އެއިން އެއްވެސް އެއްޗަކާއިގެން އެނބުރި ނާ މީހާ ފިޔަވައި. މުސްލިމް އަޚުންނޭވެ! މިދުވަސްތަކަކީ ދުނިޔެއަށް އަންނަ އެންމެ ހެޔޮ ދުވަސްތަކަށްވުމުގެ ސަބަބެއްކަމުގަ ޢިލްމުވެރީން ބަޔާންކުރައްވަނީ، އެންމެ މަތިވެރި ހެޔޮ ޢަމަލުތައް މި ދުވަސްތަކުގަ ޖަމާވާތީ. ނަމާދާއި، ރޯދަޔާއި، ޞަދަޤާތާއި، ޙައްޖުގެ މަތިވެރި އަޅުކަން މިދުވަސްތަކުގަ ޖަމާވާތީ. އެހެންކަމުން މިދުވަސްތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށްޓަކާ ހެޔޮ ޢަމަލު ކުރުމަށް އަވަސްވޭ. މުސްލިމް އަޚުންނޭވެ! އެންމެ ފުރަތަމަ ކަމަކަށް ތެދުވެރި އިޚްލާޞްތެރި ތައުބާއަކުން ތައުބާވެ، މިދުވަސްތައް ފަށާ. ތައުބާވާ އަޅުންދެކެ މާތް ﷲ ލޯބިވޮޑިގަންނަވާ. އަދި ތައުބާވުމަކީ އެންމެ ގިނައިން ކީރިތި ޤުރުއާނުގަ ގޮވާލައްވާފައިވާ އެއްކަންތައް. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، وتوبوا إلى الله جميعا أيها المؤمنون لعلكم تفلحون. މާނައީ، އޭ މުއުމިނުންނޭވެ! ތިޔަބައިމީހުން އެންމެން ﷲ އަށް ތައުބާވާށެ. އެއީ ތިޔަބައިމީހުން ދިންނަވާ ނަސީބު ލިބުމަށްޓަކައި. މިދުވަސްތަކުގަ ކުރެވޭން އޮތް އެންމެ ހެޔޮ ޢަމަލުތަކުގެ ތެރޭގަ ރޯދަ ހިފުން ހިމެނޭ. ޚާއްޞަކޮށް ޙައްޖު މަހުގެ ނުވަވަނަ ދުވަހުގެ ރޯދައިގެ ދަރުމަޔާއި ޘަވާބުގެ މަތިވެރިކަން ބޮޑު. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުގައި ވަނީ، އެ ދުވަހުގެ ރޯދަޔަކީ ވޭތުވެދިޔަ އަހަރާއި އަންނާން އޮތް އަހަރުގެ ފާފަތައް ފުއްސަވާނޭ ރޯދައެއްކަމުގަ. މާތް ﷲ ގެ އަޅުތަކުންނޭ، މި ދުވަސްތަކުގަ ކުރެވޭނެ ހެޔޮ ޢަމަލުތަކުގެ ތެރޭގަ ތަކްބީރާއި ތަސްބީޙަ ކިޔާ މާތް ﷲ ގެ މަތީން ހަނދުމަކުރުން ހިމެނޭ. އެހެނީ ކީރިތި ޤުރުއާނުގަ މި ދުވަސްތައް ސިފަކުރައްވާފައި ވަނީ ޛިކުރުކޮށް އުޅޭ ދުވަސްތަކެއްގެ ގޮތުގަ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، واذكروا الله في أيام معدودات. މާނައީ، އަދަދު ކަނޑައެޅިގެންވާ ދުވަސްތަކެއްގަ އެބަހީ އައްޔާމުއް ތަޝްރީޤުގެ ތިން ދުވަހު ﷲ ހަނދުމަކޮށް ތަކްބީރު ކިޔާ އުޅޭށޭ. މިދުވަސްތަކުގަ ތަސްބީޙަޔާއި، ތަހްލީލާއި، ތަޙްމީދާއި، ތަކްބީރު ކިޔާ އުޅުމީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ސާބިތުވާ މަތިވެރި އަޅުކަމެއް. ޙައްޖު މަހުގެ ފުރަތަމަ ދުވަހުން ފެށިގެން އައްޔާމުއް ތަޝްރީޤުގެ ފަހު ދުވަހު އިރު އޮއްސުމާ ހަމަޔަށް ދިރިއުޅޭ ގެތަކުގައްޔާއި، މަގުތަކުގައްޔާއި، ބާޒާރު މަތީގަ އަޑުހަރުކޮށް ތަކްބީރު ކިޔާ އުޅުމީ ސުންނަތެއް. ޢަބްދުﷲ ބުން ޢުމަރު އަދި އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުމް ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހު ބާޒާރަށް ނުކުމެވަޑައިގެން ތަކްބީރު ވިދާޅުވާ ކަމުގައިވޭ. އަދި އެ ދެ ބޭކަލުންގެ ފަހަތްޕުޅުން މީސްތަކުން ތަކްބީރު ކިޔާ ކަމުގަ ވާރިދުވެފައިވޭ. އަދި ޙައްޖު މަހުގެ ނުވަވަނަ ދުވަހުގެ ފަތިސް ނަމާދުން ފެށިގެން އައްޔާމުއް ތަޝްރީޤުގެ ފަހު ދުވަހުގެ ޢަޞްރު ނަމާދުގެ ނިޔަލަށް ފަރުޟު ކޮންމެ ނަމާދަކަށްފަހު ތަކްބީރު ކިޔުން ސުންނަތްވެގެންވޭ. މުސްލިމް އަޚުންނޭވެ! ހެޔޮކަމުން ފުރިގެންވާ މި ދުވަސްތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށްޓަކާ، މި ދުވަސްތަކުގަ ގިނަގިނައިން ޞަދަޤާތްކުރުމަކީ ވެސް މަތިވެރިވެގެންވާ އަޅުކަމެއް. މާތް ﷲ ގެ މަގުގަ ހޭދަކުރުމުގެ މަތިވެރިކަން ބަޔާން ކުރައްވާ، މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. مثل الذين ينفقون أموالهم في سبيل الله كمثل حبة أنبتت سبع سنابل في كل سنبلة 100 حبة والله يضاعف لمن يشاء والله واسع عليم. މާނައީ، ﷲ ގެ މަގުގަ އެއުރެންގެ މުދާ ހޭދަކުރާ މީހުންގެ މިސާލީ ކޮންމެ ކުރާގަނޑެއްގަ 100 އޮށް ހުންނަ ހަތް ކުރާގަނޑުގެ މިސާލެއް. ކޮންމެ ކުރާގަނޑެއްގަ 100 އޮށް ހުންނަ ހަތް ކުރާގަނޑު އުފައްދާ އޮށެއްގެ މިސާލެއް. ﷲ އިރާދަކުރައްވާ މީހަކަށް ޘަވާބު ގިނަގުނަ ކުރައްވައި. އަދި ﷲ އީ ތަނަވަސްވަންތަ މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. މުސްލިމް އަޚުންނޭވެ! އުޟްޙިޔާ ކަތިލުމަކީ ވެސް މި ދުވަސްވަރު ކުރުމަށް ޝަރުޢުގަ ކަނޑައަޅުއްވާފައިވާ ހެޔޮ ޢަމަލެއް. ގަދަވެގެންވާ ސުންނަތެއް. އުޟްޙިޔާގެ ގޮތުގަ ކަތިލެވޭނީ ގެރި، ބަކަރި، ޖަމަލު ފަދަ ނަޢަމް ސޫފީގެ ބާވަތްތަކުގެ ތެރެއިން ބާވަތެއް. ޢީދު ނަމާދުގެ ފަހުން ފެށިގެން އައްޔާމުއް ތަޝްރީޤުގެ ފަހު ދުވަހު އިރު އޮއްސިއްޖައުމާ ހަމަޔަށް މިކަމުގެ ވަގުތު ތަނަވަސްވެގެންވޭ. ލޮބުވެތި އަޚުންނޭވެ! އެއްވެސް ޝައްކެއްނެތް ގޮތުގަ މި ދުވަސްތަކުގަ ކުރެވޭނެ އެންމެ ހެޔޮ ޢަމަލަކީ ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރުން. އިސްލާމް ކަމުގެ ރުކުން ކަމުގެ ތެރޭގަ ހިމެނޭ ފަސްވަނަ ރުކުން ފުރިހަމަ ކުރުން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. وأتموا الحج والعمرة لله. މާނައީ، ތިޔަބައިމީހުން ﷲ އަށްޓަކާ ޙައްޖާއި ޢުމްރާގެ އަޅުކަން ފުރިހަމަޔަށް އަދާކުރާށޭ. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، العمرة إلى العمرة كفارة لما بينهما والحج المبرور ليس له جزاء إلا الجنة. މާނައީ، ޢުމްރާ ކުރުމަކީ އެއް ޢުމްރާއިން އަނެއް ޢުމްރާޔާ ދެމެދު ކުރެވޭ ފާފަތަކުގެ ކައްފާރާއެއްކަމުގައިވޭ. އަދި މަބްރޫރު ޙައްޖެއްގެ ޖަޒާއެއްކަމުގަ ސުވަރުގެ ފިޔަވާ ނުވޭ. މުސްލިމް އަޚުންނޭވެ! އިސްވެ ބަޔާން ކުރެވުނު ކަންކަމުގެ އިތުރަށް މި މަތިވެރި ދުވަސްތަކުގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ހިފުމަށްޓަކާ ފަރުޟު ނަމާދުތަކަށް ފަރުވާތެރިވުމާއި، ރަވާތިބު ސުންނަތްތަކަށް ރައްކާތެރިވުމާއި، ކީރިތި ޤުރުއާން ކިޔެވުމާ، ޤުރުއާނާމެދު ވިސްނާ ފިކުރުކުރުމާ، ގިނަ ގިނައިން މާތް ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ދެންނެވުމާ، ރޭ އަޅުކަން ކުރުން ފަދަ ކަންކަމަށް ޚާއްޞަ ސަމާލުކަން ދީ، ހެޔޮ ކަންކަމުގަ ޝާމިލުވެ، އެ ކަންކަމުގަ ދެމިތިބޭ. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم ولجميع المؤمنين والمسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله رب العالمين، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم وبارك على محمد وعلى آله وصحبه أجمعين والتابعين لهم بإحسان إلى يوم الدين. أما بعد. فاتقوا الله عباد الله واخشوه. قال الله تعالى في الكتاب: وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض أعدت للمتقين. ގަދަ ކީރިތިވަންތަ މާތް ﷲ އަށް ޙަމްދާ ޝުކުރު ކުރަން. އެކަލާނގެ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާކަމަށާ ރަސޫލާކަމަށް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނުގެ މައްޗަށާ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އާމީން. އެއަށްފަހު ދަންނާށި، މާތް ﷲ ގެ އަޅުތަކުންނޭވެ. ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވާށި. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، އަދި ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުން ލިބިގަތުމަށާ، އުޑުތަކާއި ބިން ފަދަ ތަނަވަސްކަން ހުރި ސުވަރުގެޔަށް ތިޔަބައިމީހުން އަވަސްވެގަންނާށެ. އެ ސުވަރުގެ ތައްޔާރު ކުރައްވާފައިވަނީ ތަޤްވާވެރިންނަށެވެ. މުސްލިމް އަޚުންނޭވެ! ޙައްޖުމަހުގެ މަތިވެރި ދުވަސްތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށްޓަކާ، މި ދުވަސްތަކުގަ ނުބައި ކަންކަމާ ދުރުހެލިވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހެޔޮ ކަންކަމަކީ މީހާޔަށް މާތް ﷲ ގެ ރަޙްމަތާ ނިޢުމަތްތައް ލިބުމުގެ ސަބަބެއްކަމުގަ ދަނެ. ހަމަ އެފަދައިން ފާފަތަކަށް އަރައިގަތުމަކީ މާތް ﷲ އެކަލާނގެ ރަޙްމަތުން އެމީހަކު ދުރުކުރައްވާ، އެކަލާނގެ ނިޢުމަތްތަކުން އެމީހަކު މަޙްރޫމް ކުރައްވާނޭ ސަބަބެއްކަން ހަނދާންކުރޭ. އެހެންކަމުން ޙައްޖު މަހުގެ މަތިވެރި ދުވަސްތަކުގަ ފާފަތަކަށް އަރައިގަތުމާ، ނެތި މޮށުމާ، ދެބަ އޮޑުވުމާ، ދޮގު ހެދުމާ، އަރާރުންވުމާ، މަލާމާތްކުރުމާ، ފުރައްސާރަކުރުމާ، ނުބައި ކަންކަމުން ފުރައްސާރަކުރުމާ، ބާޠިލު ވާހަކަ ދެއްކުމާ، ފިތުނަ އުފެއްދުމާ، އަދި ފަސާދަކުރުން ފަދަ އެންމެހާ ނުބައި ކަންކަމުން ދުރުހެލިވެ ތިބޭ ބަޔަކަށް ތިޔަބައިމީހުން ވޭ. މާތް ﷲ ލޯބިވޮޑި ނުގަންނަވާ އެއްވެސް ޢަމަލަކަށް އަރައިނުގަނެ، ދުނިޔެއަށް އަންނަ އެންމެ މާތް ދުވަސްތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ. މުސްލިމް އަޚުންނޭވެ! މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރުމަށް މާތް ﷲ ވަނީ އަމުރު ކުރައްވާފަ. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތެވެ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށެ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަ ގިނައިން ދުޢާ ކުރާށެ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين أجمعين وعنا معهم بكرمك وجودك يا أكرم الأكرمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އަދި އެކަލޭގެފާނުގެ މަތިވެރި ޚަލީފާއިންނާއި، އެންމެހާ އަޞްޙާބު ބޭކަލުންނާއި، ތާބިޢީ ބޭބޭކަލުން މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ ޝާމިލް ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ޙައްޖު މަހުގެ މަތިވެރި ދުވަސްތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމުގެ ތައުފީގު އަޅަމެންނަށް މިންވަރު ކުރައްވާ، އަޅަމެންގެ ޢަމަލުތައް ޤަބޫލު ކުރައްވާނދޭވެ. އަޅަމެންގެ ފާފަތައް ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. އަޅަމެންގެ ފާފަތަކާ ހުރެ އަޅަމެންގެ މައްޗަށް ޢާއްމުވެގެންވާ ކޯފާއެއް ނުފޮނުއްވާނދޭވެ. އެންމެހާ ނުރައްކާތެރި ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެން ސަލާމަތް ކުރައްވާނދޭވެ. އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ ރޯދި ބަރަކާތް އިތުރު ކުރައްވާނދޭވެ. އަޅަމެންގެ ރާއްޖެ އެންމެހާ ބިރުވެރިކަމުން ސަލާމަތް ކުރައްވާ އަމާންކަންމަތީ ލަހައްޓަވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންކަން އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަ ރަސްކަލާނގެ މެދުވެރި ކުރައްވާފައިވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އެންމެހާ މުސްލިމުންނަށް ދިމާވެފައިވާ މުޞީބާތްތައް ފިއްލަވާނދޭވެ. އަޅަމެންގެ ތެރެއިން މަރުވެގޮސްފައިވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. ދުނިޔޭގާވެސް ހެޔޮކަން އަދި އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާންދޭވެ. އާމީން. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين، وانصر عبادك الموحدين. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم عليك باليهود الغاصبين. اللهم اجعل كيدهم في سفال وأمرهم في وبال. اللهم من أرادنا وبالإسلام سوءا فأشغله في نفسه واجعل تدبيره تدميرا له يا رب العالمين. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. عباد الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. اذكروا الله العظيم يذكركم واشكروه على نعمه يزدكم وادعوه يستجب لكم ولذكر الله أكبر والله يعلم ما تصنعون. أقم الصلاة. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا. أقيموا صفوفكم واعتدلوا. ސަފްތައް ސީދާ ކުރައްވާ، ދެބޭފުޅުން ދެމެދު ހުސް ޖާގަ ނޯންނާނެހެން ގާތްގާތުގަ ތިއްބަވައިގެން ސަފްތައް ތަރުތީބު ކުރައްވާ. މިސްކިތުން ބޭރުގަ ހެދިފައިވާ ސަފްތައްވެސް މިސްކިތުގެ ސަފްތަކާ އެއްގޮތްވާ ގޮތަށް، ޤިބްލައަށްވާ ގޮތަށް ސަފްތައް ހެއްދެވުމަށް ދަންނަވަން. އަދި އިމާމަށްވުރެ ކުރީގަ އެއްވެސް ސަފެއް ނުހެދޭ ގޮތަށް ސަފްތައް ހެއްދެވުމަށް ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. والضحى. والليل إذا سجى. ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى. ووجدك ضالا فهدى. ووجدك عائلا فأغنى. فأما اليتيم فلا تقهر. وأما السائل فلا تنهر. وأما بنعمة ربك فحدث. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. لإيلاف قريش. إيلافهم رحلة الشتاء والصيف. فليعبدوا رب هذا البيت. الذي أطعمهم من جوع وآمنهم من خوف. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.